เออ แม่น เราเป็นชาวไร่ชาวนาเขาทำอย่างนี้แหละ นี่ เออ พากไป พากไป ข้อยถ่ายคลิปอยู่เด้ พากไป เป็นชาวไร่ชาวนามันจน ถ้าไม่ทำอย่างนี้ก็ไม่ได้ นี่ไง กิน มาแล้ว โอ้ รถแล้วโห หลังสู่ฟ้าหน้าสู่ดิน โอ้ย มันหญ้าแล้วนี่มันใบเลื่อมันยังไม่มา กับพ่อต้อยมาแล้วนี่ ป้าต้อยมาแล้ว ไปซื้อกับข้าว นี่ มาแล้ว จอด เออ เอาไปจอดที่เลออันนั้นน่ะ เออ เจ้าชื่อเอาอันนั้นเลยเด้อ เออ เจ้าไม่ต้องให้บักพรเฮ็ดเป็นนิ้วมือ ข้อยก็ชื่อเอาอันนี้ล่ะ เฮ็ดเอาก็ได้ เออ เฮ็ดเอากว้างกว่านี้ เอาใหญ่กว่านี้ พ่อผู้ใหญ่กับแม่ผู้ใหญ่ ตามหลังกันไปใส่นอ ฮะ สวัสดีค่ะ มาดูเขา มาดูใครอะ กวาดข้าว อ๋อ นี่แม่ผู้ใหญ่ นี่สามี ตรวจความเรียบร้อย สามีของฉันขี้มึน ตาลีบ่อน ไปเบิ่ง ไปดูกับข้าว ไปเบิ่งกับข้าวก่อนเด้อ โดยข้าวมันนึ่งข้าวอยู่ นำโชค โอ้ ขายเสื้อผ้าเนาะ ป้า คนมาขึ้นหลายทบัดนี่ ให้เขาเข้าก่อนก็ได้ เราเข้าตามหลัง ไม่มีที่เข้าเลยว่ะปาน ผู้คนเยอะนะลุงต้อย สวัสดี หมานแท้มื้อนี้ สวัสดีครับ สวัสดี จ้า จ้า เออ เดี๋ยวดู ใครวะ อันนี้ใครเนี่ย อันนี้ใคร นี่ใครวะ จำไม่ได้ ป้า เพ้ออันนี้น่ะ เพ้อ จัก ป้า ประลอง แม่นไผอันนี้นะสู ป้า ป้า ลูกสาวแหลมบ่สั้น ไปเอาเงินมาดูลูก ถ้าหากก็เห็นเนาะ คือใหญ่เร็วเถอะวะ โอ้ย แสดงว่ายายเฒ่าแล้วเนาะ นกอย่างนี้นะ ป้า คนหลาย นกเป็ด อย่างมัน เอาแม่เอาลามมีทั้งขี้มีตัว ก็เลยนั่นน่ะ โอ้ โอ้ย บ่ได้ ถ่ายบ่ได้ ทั้งขี้ ว้าวแฮง อีไร 30 40 ทั้งหอม ได้ ขามันถอนนะลูกเด้อ เพื่อเลยนั่นน่ะ มาเบิ่งเอาล่ะ มันมีแต่อันเป็นตา คนเพียบเลย ปานลูกนก บาดนี้โห โอ้ เอาเข้าผัดบ่แก้อยู่โทรศัพท์ เข้ากับคันลอก คันลอกแล้วก็แก้ เออ แฟนมันเข้าได้น้ำกัด 120 นี่ ก็เตาะลงก้อย เป็น 60 เด้อ เจ็ดพร้อมบอกไป อันนี้เป็นจัง 50 เป็น 70 จับที่นาลี จ้า แม่นบ่ครับ ครับ ไม่เยอะไป นึ่งข้าว เอาไปปลูกข้างหลัง เห็ดบดได้นะแหลม บ่ต้องไปหา ซื้อเลย บ่ต้องไปหา กี่บาทอันนี้ 10 บาท เอาโลด บังข้าวหลาม ว่าจะซื้อข้าวกล้องข้าวหลาม ขอในถุง ขอถุงละได้ พี่จักเขาให้บ่ให้ เลยไปเลย เอามาใส่ข้าวต้มเจ้านี่ละ เอาอันนี้โลดพี่เปา จ้า 100 นะ ไปเบิ่งอันนั้นก็เงินอีวิก็ได้อยู่บ่ เอาอันนั้น ได้ ซอยอันทุ่มไส้กรอกนะเห็นแล้ว นกอันนี้ตัวสองบาท ยาย นกตัวสองบาท นกตัวละ 100 จ้า อู้ นกเพลอ นกเป็ด แซ่บเท่าไร อันนี้แม่ มันจวดจวด มันนกเป็ดน่ะ ลูก 10 บาท 50 บาทก็ขายแน่เนาะ ร้อยแท้ นกเป็ดตัวน้อยอันนี้นะ ตัวใหญ่หันส่ำเป็ดพุ้นเด้อ เนาะแม่บี ตัวใหญ่นะไปเบิ่งในบ้านจันเพนนะ ไม่เท่าบ่ ไม่เท่า หมดแล้ว ไม่เท่า มันจะมีหลาย โย เขาอยู่ในเมืองเขาบ่ได้กินปลาเฮ้ย มาปลาดุกหาไปปิ้งให้มันนะแหลม จะหาเงินกัน บ่ แม่งความ ติ๊กไตกิน มีคอยเยื่อไว้อะ ป่นกินกับมะลินไว้อะนะ โอ้ย ป่นกินกับมักนินไม้เขาว่า เยอะ ทางเด้ แซ่บอยู่ในมัน ไปบินแมนเมื่อวานแลโคก็จมละ ไปบินไปแม่น โอ้ย แม่น ไปบินไปแม่นก็ฟังไปดูดิ ไปบินไปแม่น เจ้าละละเป็นคนหูตึงอ่ะ หูบาดเนาะ บอกไปดูดิ โอ้ย หูบินหูแม่น โอ้ เออ โอ้ ก็ทำได้หู เขาก็นี่ได้หลงได้ปลา ลุงดีหูลุงดี ลุงดีหูหนวก ลุงจะลองกันไม่นิสัยเนาะ ตับ จมแล้วหวานจูนน่ะ เพลออันนี้นะ อันนั้นวุ้นมะพร้าวค่ะ มูลมะพร้าว วุ้น วุ้นมะพร้าว วุ้น วุ้นวิน มันฉิน มันฉินสิ รถงัวมาจะได้รถงัวคันนั้นเพิ่นไหลมา ห้าตะมือ ห้ามื้อวานนี่เพิ่นว่า พี่สาเคยมา ค่ะอีแล้ว พี่สาบ้านโพนนะ เขามักมันฉินส่วนใหญ่มาหนุนนะ เขาพวงมันฉิน อันนั้นใหญ่เลยนะ เขามีแล้วเขาไม่ได้เนื้อ ใส่ให้ค่ะ ได้เท่าหมู ค่ะ สักบาทเปล่า 20 บาท มะกอก โอ้ ซื้อหอยมะกอกมา โอ้ แซ่บอยู่บ่ ตำบักหุ่งลงวัด เขาให้ประกันมาประกอบนะฮะเนาะ เขาขอต้อง ขอบคุณค่ะ หอมหน่อย หอมหน่อย ไผ หอมหน่อย หอมหน่อย เฮ้ย คือเห็นมันย่างมานี่นะ แล้วจักไปสิเลย แจ่วเพลินนี่นี่ปลา แจ่วปลาบ่ แจ่วธรรมดา จ้ะ มีแซ่บจ้ะเอ้ย โอ้ย แฮงแซ่บ มาทุ่มมาโลด เอา มันแจ่วปลาแดกธรรมดาบ่อะนะ แจ่วปลาแดกธรรมดาบ่ เออ แจ่วปลาแดกธรรมดา เขาใช้น้ำพริกแมงดา น้ำปลาแมงดา ผมมีมากระไวคิว น้ำชาเป็น 50 บาทป้า ผมมีมากระไวคิว เอาต้นหอมให้แน่ แล้วมื้อนั้นยังเอาสลับมานำ เอาธรรมดากับแมงดา มันได้อยู่ แม่ อุ๊ย แม่การ แม่การเนี่ยน่าสิเอาแบบนี้เจ้าเนี่ย บ่ มีมะเขือเทศดีนะ เหรอ เอาอะไรนะ ให้เบิ่ง ก็ได้ มัดละ 10 บาท นี่ นี่ ทางที ทางทีก็ฮอกดอก อันนี้ 400 บาท ครบแล้วค่ะ ปีตู้มีอยู่บ่เดี๋ยวนี้ อันนี้ไปตู้ได้อยู่ เอามาดู มาอีตู้นะ คือผัก โอเคค่ะ ประมาณนี้ก็จบแค่นี้นะคะ ขอบคุณค่ะ